কিতা রে? তুমরারে নু কইলাম আমি যে কলা গাছো থেরাপি দিতায়, কলা গাছো তুলতায় নামাইতায়। থেরাপি কিতা কাম অয় না নি? হ্যাঁ? ওগু জবাব, খালি ফোন দিও না। রাখো, রাখো, আল্লাহ ভাই ফোন দিতে দিতে সাতাইয়া রাখরায় না। সাতাইয়া রাখরায় না। উস্তাদ। আমি এখান কথা কইতাম, আপনে বেয়াদবি মাফ করুন। কিতা কইতা? ই কলা গাছর উপরে তুলিয়া লামাই ইটা কিতার থেরাপি? অন্য অন্য আরো কত জাত গাছ আছে, ইতাত তুলইন না। জি, আলা, আলা, মা, আলো নি তোমার আকল, আকল বুদ্ধি যে কুনি আমরাও নাই। ইকটার মানে অইলো গিয়া, কলা গাছ কিতা পিছলা থাকে। কলা গাছো এক কষ্ট করি উঠবো, আবার নামবো, কষ্ট করি আবার উঠবো, আবার নামবো। বুঝছো? ইটা তো ইটা গাছ না, ইটা গাছো তুললে বুঝছি তো, আর বুঝছি তো নামি দিব। ও বুঝছি, বুঝছি, ই বুদ্ধি নান তুমি আর থাকতো রে বো শুনাই, তে তো বিমানর হেল্পার থাকলাম নি রে বো। দূরে লালা ফেরত কি আনো? বিমানর মাঝে কিতা হেল্পার আছে? পাইলট কইতা, পাইলট। উস্তাদ যে মাত না ধরে বস না, দুরু মিয়া, ইনো হেল্পার তুমি না থাকে তো বারা কি কে কাটে? আত্মা কি কে ডাইনে যান, বামে যান, মাঝের সিটে তোমার বাপে কয়, তোমার বাপে কয়, বিমান না দেখু বড় ড্রাইভার, এ চালায় বিমান বুঝছি। আর মাঝে মাঝে বেটা বেটি আইয়া কান্দি দে বুঝছি। আল্লাহ, আল্লাহ, মাখাল। শুনে তুমি জীবনে কিছু ইচ্ছা আছে না, তোমার 10 টাকা না দিলি। ও উস্তাদ, ও এখান ভুল মাতিল্লাই। এখন আন্দুমিয়া তার 10 টেকাত লোভ করইন, এখন জানো নি কত? 500। হবা লোভ দেন আন্দুমিয়ার সব সময়। যে মালি দেখরানি, তোর তোরে দেখরাম চুরি খালি দিন দিন বাড়ে। ওই উস্তাদ, চুরিত আমার প্রমোশন অই গেছে। আল্লাহ আল্লাহ, ফিরে দেখো মাঝে মাঝে জানো ভাই জুতা গুলো মারিয়া দিতাম। ইটার থাকি মাথা হরাই দিয়া, মাথা বাদ দিয়া আনো ব্যবসা মুখায়। দেখো গাঁওর মাঝে কে বাবা ফুরিয়া, কম টেকায় গরু বেচের, কম টেকায় ছাগল বেচের, কম টেকায় ধান বেচের। ওটা গিয়া তুকা যাও নি। আমি কইলে তো আমার কথা আপনে জানি না। আর না অইলে কালকে লাভ করতে পারবেন নিজে দি 400। সুরতে তিন বালি ধান বেচছে 270 টেকা। না, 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 কথা ঠিক কইছস, কথা ঠিক কইছস। ঘরে বুঝলে কোন বাপিয়া 1 টেকা দিত না, দিত না, বুঝছস? দিত না। আইও, আইও। আইও। চল, উঠ। আয়, বারে, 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 বারে। এই। এরে, উবা। যা, মালিক লাল গুছা উঠছে গো, লক্ষ্মী রে লক্ষ্মী, জানে গো, মোবাইল গো তোর মাথায় ভাঙ্গিলতাম, দে রাতি বেটি, একটা দিন উঠিয়া কইছি, আমি যদি জানে বাড়িয়া যাই, তাইলে আমার ডাক্তার না করে, দি কুসাইজ লাগাইতাই না, ও লক্ষ্মী আর না করতে না, খেলে করাই। বুঝলাম না কিচ্ছু, পিছে তো ডাকলে কিতা অয়? ও না, আমার উস্তাদে কইলা, কুসাইড লাগে, কুসাইড লাগে। মনে কর না, না কর, বালটা বাড়াইলিমু। আলামতি উবা। এরে কমাত, কমাত, ওই যে আমি বুঝছি না, কিন্তু আমার চাকরি দিয়ে বুঝি লাইছে, আমার মনে করে দিলাইছে। তোর লেবেল, তুই দেরাত বেটি, বুঝছস নি? কুনি আমরা করতে পারে না, আর খালি করে দি দেখতে কুসাইড লাগাই দে। আজ ওটা দিন হইছে বিয়ার। এখন পর্যন্ত এক বাচ্চার মুখ দেখাইছস না। পাক্কা ভালা একটা সুযোগ পাইছো না নি? ফট্টারি আমার উপরে দোষ দিলা, হ্যাঁ? আমার কিতা একলা দোষ নি? তোমার কোনো দোষ নাই? এই বাচ্চা বেলকির মাত মাতিস না, বুঝছস নি? আমার দোষ না। ডাক্তারে আমারে বালা টিকে, বালা টিকে, বালা টিকে চিকিৎসা করিয়া দিছে। দোষ তোর, গা বিয়া মিলের ফুরি। এরে, এরে, খবরদার কইলাম, আমার বাপ তুলে গাইল দিবায় না। মা, কি দেখদানি সাবেছি, মনাই কমিশনের মুখে চোখ রাঙ্গাইয়া মাতে আয়। বান্দি আমার খাইরায়, আমার পিঞ্জিরায়, আর আমার মুখে চাইয়া চোখ রাঙ্গাইয়া মাতে রে বাচ্চা। 100 বার গাইল্লাইমু, তোর মা তুলিয়া গাইল্লাইমু, বাপ তুলিয়া গাইল্লাইমু, তোর মরা যদি হাবি কিছু তুলিয়া গাইল্লাইমু, কিতা করবি? ওই উস্তাদ ঠিক কথা কইছো। এমন কুনু মায়ের ফুতি সাত গাঁওর মাঝে জন্মিছইন না যে আমার উস্তাদ মনাই কমিশনের মুখে চাইয়া মাততা। এই, তুই কিতা মাতরে বুঝিয়া মাতরে নি, আমি তোর ভাবি। ওই, ওই, আমি বলেছিলাম তুমি আমার ভাবি। এরে বাচ্চা, ইখানে আমি আর আমার বউয়ে মাতরাম, তুই কই আইয়া মাতলে, তোরে কই মাতার অধিকার দিল, ওরা আজকে না খাইছি। আয় আমার লগে। খোদা হাফেজ, খোদা। ইয়াল্লা, ভুলি গেছি। বাচ্চা। তুই কেন আইছু? আমি আপনার লগে থাকবো। বারে যা। বারে যা। দেখাই মা আছিস। ইয়ার, তুই দরকারে আইছিস। আমার কোনো দরকার নাই তোমার লগে, বুঝছো? তাই তো আপনি মাইজুন। ওই মাই দিছি। মাইজুন। কিলা মারতে দেখতে নি? কিলা? ওইলা মার। ওইলা মার। ওয়াল্লা, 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 ওয়াল্লা। ভাইয়া, ভাই, আসছি আমি। এই, এই বুড়বক, কান্দিস না, না কান্দা কো, কিতা অইছে ঘটনা? কান্দিস না রে বিন্দিয়া, কি হবে আর কান্দিয়া, দুই দিন পরে স্বামীর ঘরে যাবি চলিয়া। কেঙ্গা কইলাম কুনে নি, আমি কিতা ফুরি নি, বউ অইয়া যাইতাম গি আরেক বাড়ি বিয়া অইয়া। ওবা, তুমি যখন ফুয়া, তে বেটিন্তর লাখান কান্দিরা কেনে? না কান্দিয়া কও না কেনে, কিতা অইছে? ওই, ওই, মনে দুঃখ কষ্ট থাকলে আমরারে খুলিয়া কও, বুঝাইয়া কও, বুঝি আমরা। কিতা আর কইতাম, কিতা আর কইতাম রে সোনা। আমার এক গর্ভধারিণী যে মাইজি মুখ টান, ও মাই গো মাই। ও তো মুখ টান, ও তো মুখ টান, নানি মাইজির লগে বাবায় দরবার করছইন। দরবার করে সকাল থাকি বাবা ঘরো নাই। ও বাবারে তুকাইয়া পাইরাম না, ওরে কান্দিরাম। ও আল্লাহ, ও কথা নি। এক কাম করি না, কান্দাকুটি না কইরা। দেখ তোর বাপ কুনু মাজার মঞ্জিলো বইয়া আল্লাহ আল্লাহ কররা নি। দূরে মিয়া, মাজারো মাঝে ইতা কিতার লাগি? আমার বাবা মাজারো গেছইন না। মনে হয় টুকর বাজার গেছইন গিয়া। টুকর বাজার কই গেছইন? কিতা রে? আজকে ইখানে বইয়া কান্দিরে এনে কিতা অইছে? কিতা রে রাতলা হুয়াই? আমার আল্লাহর লগে কিতা ইয়ার্কি মাররায় নি, এ? কিতা? কিতা আর কইতাম? ই, কিতা বেটা? মিলাইরে কেনে, কিতা অইছে কও আমারে? টেকা টুকা লাগবো না কিতা? মাই গো মাই, হালা দেখিয়া ফট্টাই পকেট থাকি টেকা বারই গেছে রে বো। আর আন্দি মানুষ কেস কুমারে 10 টেকা খুজিলাই। না, না, তোবা কইরা কও নাই। আর আমার উপরে বদনাম তো 500 টেকা চুরি করিলাই। ইতা মাততো না। ওই যে ভাই, তুই মাতিস না। পাইলাই। আরে, জানি না, কইরা। এখন মারিবে লাগছে। খুরাব কি আনি? মারিবে লাগছে, খালি ফের মারিস না, কিতা জাগান কর বেটা। আমি কইরাম রে বা সোনা। কিতা? তার আব্বারে বুলে সকাল থাকি তুকাইয়া পার না, তার আব্বা নাই। কিতা কইলে রে আল্লাহর ফুয়া? তার বাপ নাই, হে কইছে, তুই কেনে কইলি? তুমি কেনে সবটা ফন্ডিটিয়া করো মে, হে? তুমার হালায় খালি কান্দের কুন্তা কয় না, তে আমি কইলে দুষ নি? ওবা, একজনে কইলো তো অইলো, ইনো ফন্ডিতির কিতা অইলো, হ্যাঁ? অতটা লম্বা লম্বা মাতো কেনে বা তুমি? লম্বা তো আমি মাতরাম না, লম্বা মাতরায় তুমি তাইন, হি? তুমি তাইন আমার হালারে কান্দাইরায়, উঙ্গা লাউটা ফুয়ান গাঁওর বেকার কমিটির সদস্য অকল, হি? আমি আর আমার হালায় মাতরাম, কেনে তুমি তাইন মাতরায় কেনে? তুমি তাইন কার কইলাম না বেটা, বুঝছো নি? কইলাম না, খালি চিন্তা ভাবিয়া। এই, আমার হউর কই রে? তুমার হউর কই, আমি কিতা করতাম? ইয়াল্লা রে, তুমার সকাল থাকি পাইলাম না। তুমার যে হরি, ও মাই গো মাই, ও তার লম্বা জিবরা, ও তো মুখ টান, ও তো মুখ টান রে। ইখান ঠিক আছে, ইখান আমি মানি। বেটির তুতে একটু লম্বা, তাইন একটু মাতেন বেশি বেশি, তুতা করেন বেশি বেশি, ওটার লাগি বেটা গুসা করি গেছে, বুঝছো? উস্তাদ, আপনিও কিন্তু বললা। এই, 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 এই। ও মাই গো, ও যা কি আনিও, বেলকি বাজি করে আসিলেন না তো বাপ রে, না নি? ওই যে রে ভাই, তুমি মারামারি বন্ধ করো। অখন কও আমার বাবারে দেখছো নি তুমি? এই, তোর দুলাভাই ইতা দেখতা উঠতা নায়, বেটা বিজনেস লইয়া বিজি। আচ্ছা, যা চিন্তা করিস না, আমি তুকাইয়া দিমু নে। নাই গো মাই, মার দিলে না, মোর দিলে দাই বেটি চরাত দিছে, কিতা রে? তুই খাইবি, তুই খাইবি। আমার হউর আরছইন, আমি তুকাইতাম, নাইলে আমার হালায় তুকাইতো। তুমি তুকাইতা কেনে? তুমি কিতা? এ, মনাই, হুন রে ভাই। কিতা? তোর লগে মাততে আমরা পারতাম না। তোর তুতা যে বাড়ি। তুই তোর রাস্তায় যা, আমরা রাস্তায়। এ, হাট, হাট। পাতলা ফুয়ান খাইয়া। এই, এই, মনাই, হুন। কিতা? কিতা? পাতলা কর। আমি পাতলা ঠিক আছে। আমার ওজন কম। বারে বারে পাতলা কর। নেই পাতলা কর। ইয়ার্কি মারিও না, বুঝছো নি? রাত কেন রে, তাক করে মুখে মারমু। কিতা? ইয়াল্লা, চল মার। চল মার তুমি। আচ্ছা, হুন, এক কাম কর। এক কাম কর, বেটারে আমি বাদ দি যাই, আর গিয়া তুকাইয়া দেখি পাইনি। পাইলে ওই বেটার বাড়িত দিতা। আর তুই এক কাম কর, তুই আমার বাড়িত যা, গিয়া তোর বইনরে কইবে, তোরে বালা টিকে এক কাপ চা দিতে, চা খাইয়া তোর বাপরে পাইলে বাড়িত যাইতে যা। চা আমার মুখে দিয়া আমায় চিন্তা রয়েছে না, আমি তোমার বাড়িত যাইতাম না, আমি বাজারে বাড়িত। দেখা জান যাচ্ছে না, বুড়া কি বলছে বেটা, কই যে গেলে, কই যে গেলে? ইয়াল্লা, কিতা খাও যাইয়া রাখেন না, না দেখছেন কিতা রে, কিতা এনে? ইয়াল্লা, ডাইয়া। ডাইয়া মারে না করে মে। ও। মারছস তুই? ও, মারছি। এ? ওই বা। দেখিস? ফালাই, ফালাই। ইয়ার্কি মারে নি। তোর বনির হাই লাগি না কিতা, ইয়ার্কি মারে। এ, তুই পানি ভাত খাইছি, আই দিবি দিয়া তুই। লাত মারিয়া রাখতে না বা। আব্বালা। আউরে যে কইলেন নে, তোকে এবার কথা আউরে যে দিয়া। আস্তা দুনিয়ায় তো কেউ নাই। নাই যে, নাই যে, নাই, টাটা বর্ধন। আউরে দেখা, মাই গড। আরে তো মুখ টান বেটি, ও তো মাত মাত থাকে না গো, মায়ার দুর্বার করতে থাকে না, বেটা, আউরে যে দেখতে কেনে। ইয়া মাবুদ। আরে মুখে তো মুখে কইতে কেন, ভাই যা, আরে ভাই যা। আটকে তো আমি এখানে গেছি। নদীর আনলই নাই। মাই গো মাই। ওরে সোনারে, কুত্তা রাখে সই না, আমার সই নাই। নদীর আনলই নাই। আসসালামু আলাইকুম মেম্বার। বাক্কা। আলাক লুকা দিমা দুঃখ গুন্ডা। সুন্দর করি সালাম দে। আসসালামু আলাইকুম মেম্বার। হেই! আমি মেম্বার নি? সুন্দর করি কইবে, "আসসালামু আলাইকুম মেম্বার সাব।" ও, ওলা নি। হেই! সালাম আলাইকুম নি। সুন্দর করি কইবে, "আসসালামু আলাইকুম মেম্বার।" অইছে নি? যা রে, বেবাটর ঘরে আরক বেবাট অইছস। আচ্ছা যা, সালামর উত্তর লইরাম। ওয়ালাইকুম আসসালাম। এনো বইয়া বেরবেরি করস কিতা? কিতা অইছে, ঘটনা কিতা? ওই তো ওখানু। তুমি যে আমারে কইলা বেবাটর ঘরে বেবাট। তো বেবাট না কইও, বেবাট যেন বেটা। আস্তা মুলেক বেবাট রে সোনা। আর আমার মাইজি, ওরে সোনা রে, অত মুখ টান বেটি রে সোনা। কিতা দরবার করছইন নি, আর বারইয়া গেছইন গি। আউরে দেখ, আউরে গেছইন, আউরে গিয়াও পাইলাম না তুকাইয়া। ও, তোর বাপ অলি মিয়ারে তুকাইরে? ওই তো কালা কালা অলি উলা, তুকাইয়া পাইছি না। পাইছস না? না। এই, তোর বইনর বাড়ি তো কান্দা। অনো আগে গিয়া তুকাইয়া দেখ, অনো নি গেছইন? না, না, গেছে তো নু। আমার যে দুলাই নানি, টেকা মনাই, টেকা মনাই, ইটা কইছইন কিতা? আন্ডার ইনে তো আইছইন না। আচ্ছা, তুই বাড়ি যা, আমি নানি তুকাইয়া যদি পাই, তে বাড়িত পাঠাইমু নে। অখান কইছো? অখান কইছো? ও, অখান কইছে টেকা মনাই। অখান কইছো? দূরে রে বাসু না, তুমি আর ইয়ার্কি করিও না। তুমি যদি নানি আমার বাড়ি দিকে দেখো কও, খালি উ করে যায়। ও, আমি তো অলা বড় বিপদো পড়ছি আর কি, তোর বাপর খবর লইয়া আমি বই থাকি আর কি। ইউনিয়নর কাম কাজ লইয়াও আমার সারাটা দিন যায় ব্যস্ত থাকতে থাকতে, নিজর বায় খিয়াল রাখতাম পারি না, খাইতাম পারি না, বইতাম পারি না। তোর বাপর খিয়াল রাখা লাগবো, আলাদা একটা ডিউটি আমার পড়ে, নায় নি? দেখছো না? কিয়া মাবুদ, দেখছো না, দেখানো আমার সময় নষ্ট করলে, এখন ইনো খাড়া করাইয়া আমারে। আমি সময় নষ্ট করছি? ঠিকই কে সময় নষ্ট করছে, কারণ আমার অতি দামি সময় নষ্ট করলাই তুমি। ও বাবা রে, ও বাবা রে। যাচিয়া আইয়া জিগাইলাম করি, বড় অপরাধ করিলিছি আমি, নায় নি? দেই ওর চাই রে বা। আচ্ছা, উবা রে ভাই, নিম্বার উবা, উবা। এটা রাগ কথা করিও না। তুমি নানি বাবারে যদি পাও নানি, তে কইও নানি আনতে বাড়ি যাইতা। আর মাইজি মুখ টান বেটি নানি, ও মুখে মরছইন দেছো না। তাইন বাবারে কইও নানি। মাইজি আর গুছা করতায় না, মুখ টান করিয়া মাততাও না। তাইন যাইতা গিয়া। আচ্ছা যা। আচ্ছা যা, কইরে যখন আমি দেখি দে, যদি পাই আর কি, তে কইমুনে বেটারে। আর হুন, তোর মারেও কইস। বয়স বেশি গেছে, হ্যাঁ? বয়স তান কম নায় অখন, বুড়া অই গেছইন গিয়া। অখন ইতা মুখ টানামি করলে অইতো নায়। কেনে যে মুখ টান রে, যে মুখ টান, ও মুখে মরলাও তাই, মুখে মরলাও বেটি। সব সময় তো মুখে মরা যাইতো নায় রে, শেষ বয়সে আইয়া মুখে, কিতা অইছে? ফিরি, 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 গো বাবা। খাইলা, খাইলা। ও আমারে কুলতাইও খাইন, বাবায় খাইরা, মায়ে খাইরা, ফিফড়া পর্যন্ত খাইরা। ও রই, না, আপনি না। যাই কি রে বাবা? ও যাইবা কি? ইনিয়ন আমার কাম আছে। যাইতে কি? ও। আচ্ছা, যাও গিয়া। আচ্ছা, যা। যাও গিয়া। এই। কিতা? সালাম একটা দিলা। ও, আসসালামু আলাইকুম মেম্বার। যাও কি? ওয়ালাইকুম আসসালাম। সালা বড় তো কাঙ্গা। ওই লেগু। ও তো এটা নু, ওই যে আমি কথা জিরাইলাই। জিরানি গেছে। এটা গিয়া। তুই কি মুখ টান বেটি, কিতা করে গিয়া? কিতা? কলা গাছ রাখি দিয়া কাম না, না নি? এরে, যে কাম কর, আল্লাহর বেরে আনি আমার বাইক পেটে। আমি তারে একটা থেরাপি দিমু, ডিম থেরাপি, বুঝছস নি? আচ্ছা, রাখ, রাখ। এখন তুমি মোবাইল দেখি তো, মোবাইল দেখি তো। কই গেলে রে? এ? ইটা কিতা করে? আবা, আচ্ছা। আবা। না, কিতা রাম দেখো না নি? আবা, আমারে আবা। মেরাব আলী, মেরাব সুদা ওজন গাছ হাইটা দিল ডেইলি 50 টাকা। আবা, নামিয়া, নামিয়া। মেরাব আলী, আমার লগে যারা মেরাব আলী গান গান, নামিয়া। আবা, নামিয়া। আর কাম করে। মেরাব আলী, মেরাব বেটা। আমার লগে থাকা মেরাব আলী, মেরাব বেটা কাম করতা। বরাবর বেলা হাত মারি বোর বার করি বেলাই। খোদা হাফেজ। দেখা দেউনি আমার। কিতা রে বউ? এ, কিতা? কিতা রে, কিতা অইছে? না, ঠিক আছে, সবর কাছ থাকি সব আশা করা যায় না। সালামর আশা তো তুমার কাছ থাকি করা যায় না। যাই হোক, তুমার হালায় নু আটের আর কান্দের হারা গাঁও। তুমার হউর বুলে আরি গেছইন গিয়া। হে তুকার হারা গাঁও। তুমি কুনতা জানো না নি? ওরে বা শুনে, আমার হউর নাই যে হইছেন বুঝছে। এ বেটা, মেম্বার সাব, আমি একটা জিনিস বুঝলাম না। আমার হউর যদি নাই অইন, তাইলে আমি তুকাইতাম। নাইলে আমার হালা আছে, বেটার ফুয়া বেটায় তুকাইতো। তুমি কে? তুমি কেনে তুকাইতা? আমরা এগুলি বেলফুয়া। তুমি কিতা মেম্বার অই গেছো, গাছর গুটি অই গেছো না কিতা, এ? মানষে বালা মাতলে বুড়া ধরিলা। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। কইছি মাততাম না, একটা দিন উঠিয়া কইছি মাততাম না। তুমি কেনে তুকাইতায় মিয়া? তুমি ইউনিয়নর খবর রাখতায় পারো না, ওয়ার্ডর খবর রাখতায় পারো না। আইজ তুমি আমার হউররে তুকাইতায়। অয়, অয়। বালা কথার দাম নাই তো। বালা কথা কইছি দেখিয়া উল্টা বুঝো, না নি? যাউক, খালি মেম্বার অইয়া ঠেকছি। নাইলে আগর রূপ দেখাইলাম। দেখাইলাম, দেখাইলাম। দেখাইলা তুমি, দেখাইলা। এই বেটা, থাম। তুই যা, থাম, থাম। তুমি কে? আমার হউর আরছইন, আমি তুকাইমু, তুমি তো মাতরা কে বা? এ? বালার লাগি মাতছি তো। তুমি খালি বালার লাগি মাতরা। তুমি কিতা মাতরা, হ্যাঁ? নারীর পরিচয় দিরে না? কিতা নারীর পরিচয় দিতাম? দরকার লাগলে আমি মেম্বারত খাড়া অইমু। আমি মেম্বার। কিলা মাতা লাগে, ইখান জানোস না নি? কিলা মাততাম, তুমার লাগি তো আমি খারাপ ভাবে মাতলাম নি? ইয়া মাবুদ, ভালা ভাবে মাতলাম। এ কার পাল্লাত পড়লাম বা আমি? বালা মাতিয়া দেখি বিপদি অই গেলাম অখন। তুমার কে কইছে আমার লাগি মাততায় বাসিন্দা, হি? আমি কইছি না আমার লাগি মাতিও? তুমার এই যে মাতিরায় রে, হুনে রে বাসিন্দা। ইতা ইতা না মাতি, আমার হউর আছইন, আমার হউররে আমি তুকাইমু। এক কাম করো, তুমি যে দায়িত্বত আছো না নি, তুমি অউ হাসই বেটিয়ে বাতা পার না বেটিরে বাতা দেও, ও রেবিন বেটিয়ে বাতা পার না বেটিরে বাতা দেও, বুঝছো নি? কানে স্বপ্নারে বাতা দেও, তারে বাতা দেও। ও মেম্বার, হ্যাঁ? আমার একটা বাতা দিও। তুমি মনে হয় কমিশনার লগে চলে, বুঝছো নি? আর 1.5 টেকা মেম্বাররে বাতা দিতা, হ্যাঁ? অইছে রে বা, অইছে। অখন একটু অফ যা। খালি তোর হালারে আমি কইয়া আইছি, তোর হউররে তুকাইয়া দিমু। আর না অইলে দেখলে নে অখন। পাগলর ঘরর পাগল। পাগল তো, পাগল আছে। পাগল কিতা দেখছি? পাগল। হে বেটা, আচ্ছা, ঠিক, ঠিক। ইয়া নির্বাচন করতে না, আমি করে নি। তোর আবি কিছু করে আমারে ভোট দিতে। ভোট দিমু। হকলে ভোট দিমু, হকল আগে আন দিমু, ভোট দিতে না তুমি। আরে। তোমার রে। বাজি, বাজি, ওকে স্যার। ছাড়তাম না। চারি দি লাত। না, ছাড়তাম না। লাত মারি তুমি চারি দি, চারি দি, না, না, আজ দি, আজ দি, আরে ভোট দিতে না। আমার গাঁও, আমার দিনদার ভোট দিতে না। আল্লাহ, আল্লাহ, আল্লাহ। ওই যে, ওই যে, ওই যে, পাও ধরো। গান গা, গান গা, গান গা, গান গা, গান গা, গান গা। ফুলের গন্ধে। হ্যাঁ। ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা। যা, আমার লগে তুই যা, যা, যা। মেম্বারর লগে যা, মেম্বারর লগে যা। ওর আবের বাচ্চা, আমারে ভোট দিতে না, তুই না দিলে আমার কিতা, আইসা শুনে। ওইরকম গানা দান বাকি রইছে, কইয়া যাই কি? ইয়ে রে ভাই, মারি ফেলি, দেখি। তোমার লগে আমার এমনি থাকতো নায়, তোমার লগে আমার এমনি থাকতো নায় কইলাম। আর এই রাস্তা বায় যাইতাম না, আমি যাইতাম রাস্তা বায়। তোমার লগে কি থাকতো মিয়া? তুমি মানছে, তুমি, তোমার লগে রাগ করে আমার উপরে ফুলা যারো, ফুলা যারো। বাস, হুনো তো, হুনো তো। আমি না নিজুন মেরাব আলী মেরাব বেটার কামো জানি 750 টেকা রুজ দিব। তুমি আমারে এমডা রুজ দিও মিয়া, এমডা রুজ দিও। খালি কিতা লাইন আছে জানো নি? 10 টেকা, 10 টেকা চুরি করি যাইরাম কি? আন্দিমে ধাক্কা না কইলা, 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 ইয়ার কি করিস না? ওরা কি আনে? তুমি না থাকলে আমি ঠেকাত, আমার লগে না থাকলে ঠেকাত, বুঝছি? আমি একলা আসল। কুনু আল্লাহ আমার লগে থাকা লাগতো না, বুঝছি? বুঝছি? ইয়ার কি করা দেখা যায়? মাইজি গো মাইজি, কান্দিয়া কুনু লাভ নাই। বাবা, ইতা কাম ঘটাইছইন। ও দিনারি, কি সুন্দর কাম ঘটাইছইন। আরে কাম ঘটাইছইন কেনে জানো নি? খালি তুমার অউ দুই তুইতার লাগি, অউ মুখর লাগি। তুই ঠিক কথা কইছত রে পুত। তোর মায়ে যুদি আমার লগে রাগারাগি করতো না, আর উল্টা পাল্টা করতো না, তে বাবায় কছাই দ্বিতীয় বিয়া করিনি। আমি বালা রাগে দুই এক কথা কইলিছি, এর লাগি ঘরো কিতা হতিন আনিলাইতায় নি? এরে, ই বুড়া বেটি কিতা কয়? এরে গো হতিন, মুখ সামলাইয়া মাতিস। আমি অইলাম তান অরিজিনাল বউ। আর তোরে বিয়া করছি কি না করছি, তার তো কুনু প্রমাণও নাই। প্রমাণ দে। প্রমাণ তোরে দেখান লাগতো না। প্রমাণ অইলাম আমি আর আমার নতুন বউ। ওই, ওই, প্রমাণ কিতা আমরা লগে লইয়া ঘুরি নি যে তুমারে দেখাইতাম? ইয়া লে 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 লে, ও জুনা মাইকু। নয়া মার মুখ দেখি যে লম্বা, এরে গো। বেশি লম্বা করিও না, যে ওলা রে নিও, তিন চার আইলি ভাই তুমার ঘাড়ো। না রে পুত, বাবায় আর রিস্ক লইতাম নায়। ই মাত অখন যে মাতরা তুমার মায়, তা রাগে মাতরা। তুমার ইমার লাখান ইমা নায়, কিছু মাতের রাগে। ওরে পুত, আমার মুখ তো লাম্বা নায়। ইনো কেউ জানুক আর না জানুক, আমি জানরাম তুমার মুখ যে কতখান লাম্বা। তুমি না জানিয়া আইছলায় নি আর বেটার লগ ধরিয়া, তুমি জানো বেটা বিয়াতি, এরপরে লগ লাগিয়া আইছো। এরে হুন, বারে বারে কইরাম, বাড়ি বাড়ি যাগি, আর নাইলে আমার দামানরে বাড়বে না, এমন মাইর খাবাইমু, যাইতে না দিশা পাইবে। এই, দামান খালি তোর নি, দামান কিতা আমার নায় নি? জি না, তুমার দামান না, আমার দামান। ইয়া বাবু, ইয়া বাবু, দেখরাম দুইজনে কিতা তোর অরিজিনাল লাগাইছো। এগো মাই, আমার কথা হুনো। বাবা যখন বউয়ে কন্যা করে তুলিলিছইন, সুন্দর করে দুইজনে মিলামিশা সংসার করে গো। ই মাইর না করে কেউ বাবা। আমার কইলে গুদে কেন বাবা? ও, তোমার মুখ লাগি গো মাইনা নো বেটি কন্যা করে তুই আমার বউরে, তুই আমার বউরে, তুই আমার বউ। তুমি তো মুখ চান বেটি কেনে করতো না। এর লাগি তুমি আমার নয়া বেটি কন্যা করে তুলছেন বিয়া করিয়া। এ বাবা, তুমি নয়া কইনারে ঘরো লইয়া যাও গিয়া। জি না, ঘরো যাইতে পারতে না। বারে যাও, বারে যাও বাড়ি। দেখিও ভাই, হর, হর সাইড। সম্পর্ক বদলে গেল একটি পলকে। মোবাইল দে, তোর বাপ দুলাভাইরে ফোন দে, ওই দে। ওরে, তোমার দেখা মনে হয় ফোন দিতে, আমার কাছে মোবাইল দে, বাবার কাছে মোবাইল। তোর বাবার কাছে মোবাইল আনবি, যা। এই যা। যা রে, বাসা কাজ যা। ও, দুঃখ আমার কপাল লাগতা, আসমানি রে আল্লাহ। ও, হতিন লইয়া আমি কিলা খাইতাম? আমার জনম গেল ভুলে ভুলে কইরা পিরিতি, জনম গেল ভুলে ভুলে কইরা পিরিতি, প্রেমের হাটে মন হারাইলাম না জেনে ক্ষতি, আমি প্রেমের হাটে মন হারাইলাম না জেনে ক্ষতি। লোহা যেমন পুড়ে কামার, আমি তেমন পুড়ি, আর কত কাল পুড়বি আমায় কইরা ডাকাতি রে। থাম, থাম, থাম। তোর গানের সুরে লাগে রে, শক্তিশালী একটা ছেঁকা খাইলিছস। ওই রে বা ওই, ইখান কইয়া দুঃখটা আর মনর কষ্টটা বাড়াইও না। এর লাগে তো রে, আইজ পর্যন্ত মতই মাইলা সিঙ্গেল, অইতাম চাই না মিঙ্গেল। মিঙ্গেল অইতাম তো চাই, অইলে কপাল খারাপ, কপালো লাত মারি যায়গি ফালাইয়া। দেখতে কিতা আছে? তোমার কিতা আছে নি? তুমি তো বেকার লাউটা, আলোর নাই, ভিতরে নাই, কুনু কাম কাজ করো না। টেকা যখন পকেটো থাকে, তখন ফুরিন্তে আইয়া তোমারে ভালোবাসা দেয়। আর বাদে যখন তোমার আসল পরিচয় জানে, তুমি বেকার কমিটির সদস্য, তখনই যায় গিয়া। ও নাই রে, এখন তো তোর লগে আমরা যাইচ্ছা মাতরাম না, আমরা একটা দুঃখ কষ্টর মাঝে বুক ভরা কষ্ট লইয়া মাতরাম। মাতছি আমি বালা করছি, কিতা মার কথা নি? আইও, আইও, মার লাগাই দিও, মার লাগাই দিও। এ রে না, মাততে উপায় আছে নি? তুমি যেন রাস্তার মাঝে বইয়া বইয়া গান গাইরায়, দুঃখ দুঃখর কথা কইরায়। তোর বেটা এমরা টেকা নাই, পয়সা নাই, ভাত খাইতে পারে না, বেকার মানে তুই প্রেম করতে পারে নি? তোর কুন দরকার লাগে বা না প্রেম করার? বাবা, আমার একটা ব্যক্তি স্বাধীনতা আছে। আমি প্রেম করমু না ছেঁকা খাইমু না আমি ছেঁকা দিমু, ইগু আমার ব্যাপার। তোমারে কওয়া লাগবো নি? কিতা কইলে রে, জানলে তো জানলে, ফাঁসি দিলে, ফাঁসি দিলে, বাঁচি। কিতা করে বা, দেখো বা। রাত কি আনিয়ে? তে আমি অইলাম কি মনাই কমিশন, তুমি কেনে প্রেম করতায়? তুমি প্রেম করতায় কেনে? আর ফুরিন্তে ছেঁকা দি যাইতো না, তুমি রাস্তাঘাটে গান গাইতায় কেনে? বাবা মনাই মিয়া, বেশি করলিরায়, বুঝছো নি? বেশি করলিরায়। তুমি যেবায় যাওয়ার কথা, ওবায় যাও রে বা, ওবায় যাও। মা গো মা, মরা মাতে যে সুন্দর মাত মাততায়, এ বাচ্চা হুন। আমি যাইতাম না, আমি অনো কুটি মারি বই থাকমু, বুঝছস? হে যে প্রেম করতে, প্রেম করিয়ারলে বাদে ফুরির লগে ছেঁকা খাইবো। ফুরির বাপতে বিচার দিলে দিবো, আমি মনাই কমিশনর গেছে, না তোমার কাছে দিবো? দেখছে তোমার টাইন বিচার, তো বিচার দিয়া কিতা বিপদো পড়তো নি মিয়া? এ বেটা। মুখ আল্লাহ দিছলা তোমারে। ওই, এই কইলা এখন আমার দুষ, আমার তুতার দুষ, মনাই কমিশনার তুতার লাগি মরছে, কইলা। তে তুতার লাগি না, তে কিতার লাগি মরছো মিয়া তুমি? এ বাচ্চা বেশি মাতিস না, একদিন বেশি মাতিস না, সত্যি আনন্দ মিয়ার লাত মারি উড়াই দিছি। কইছে আমার লগে টাকা তার জান বাঁচাইছে হে। ইয়া মালিক, মতে ওই তোর উপরে আত তুললাম না, বুঝছস নি? খালি ওই শরীরত তো তো নাই, নাই তোরে মারলে বিপদে পড়ি যিবো। আমার উপরে আত তুললে লগে কে চিন্তা করে একবার। হে, হে আমার কিতা আছে? কিতা রে? আমার কিতা আছে? তুই মারতে নি? মার, মার, মারি দে। আল্লাহ, আল্লাহ, নকল। বেকার কমিটির সদস্য হলে একটা গানও না চাই। তোমার ইতা হুনি আমার গান মুখে দি বারর না। কেনে বারইছে না? গানের নামে। কইলাম তো, আমার গান গেছে গি। এ রে বাচ্চা, মোবাইল ধরে তাস করে সন্ধ্যার মাঝে মারবো, গানও না। তে হুনিলাও। হুনা। আমার বন্ধু ময়ূরী মন করলো চুরি। দূরে লেলা, দূরে লেলা। ফেরেতর ফেরেত। ময়ূরীর গান গাইরা আইয়া। এ, যা রে, যা, যা, আবার যা। কুফার লোক পাই যা। এলাকা। ওর কুফার, যা, কুফার। আবার যা, আবার যা, যা। এ বন্ধু ময়ূরী, আমার মন কেড়ে দূর ফিরে যা, আল্লাহ। আর কোনো গান পাইছি না, লাগাইছি ময়ূরীর গান। সব মাথা নাক গলায়। তার মানুষের তার হিসাবই ধরে না। ইতারে মতই। কার লগে একলা একলা মাতি মাতি যা। এই যে একটা ছেলে, মনাই নাম। আর মনাইর কথা কইরি। আমি তারে রাস্তাত পাইয়া তার হউরর বিষয়ে জিগাইলাম তারে। হে আমারে উল্টা নানান কথা হুনাই দিল নু। মেম্বার সাব, খালি তোমারে খারাপ কর না তো। আস্তাটা গাঁর মানুষ, তার মুখ তনি রেহাই পার না। যেখানো যে কাজ করে মানষে, তুই না মাতার দরকার আছে? আছে। তোর মুখে একটা যেছা সময়, যেছা মাত মাতিলাত। বিবেক নাই তার, বিবেক নাই, বিবেক ছাড়া মানুষ এমন নাই। ইখান ঠিক কইছো। হে তো মুখেও মরছে, তারও মুখর কারণে একদিন হে পস্তাইবো, কইয়া দিলাম। না, ও মেম্বার সাব, ইতা এমন এক খাইছলতের মানুষ, বেইমানি মারতে মারতে, জোর দেখাইতে দেখাইতে যেমন ফার পাইলা, বিচার নাই, আচার নাই। হুন রে মতই, একটা কথা আছে নানি, আল্লায় ছাড় দেইন, কিন্তু একবারে ছাড়ি দেইন না। একদিন অউ মুখর কারণে হে পস্তাইবো, কই দিলাম। অখানতা যেন অয় রে বা মেম্বার সাব, বুঝছইন নি? এমন একটা শয়তান ফুয়া, আল্লায় তার শাস্তি দেউক্কা, যাতে তার শাস্তি অইয়া উচিত শিক্ষা অয়। ওই দেউক্কা, আন্দু একটা ফুয়া, ওই অসহায় ফুয়া, আপনে দেখছইন না নি? নিরাই সিরাই ফুয়া। তার লগে আস্তাটা দিন টে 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 করি কষ্ট করে। লাভ আছে? কুনু লাভ নাই। তার লগে থাকিয়া থাকিয়া ধান্দাবাজি অতাই করে। ওই দেখউক্কা, আল্লায় মায়া করছইন। ওই দিন আমার মামা আছইন, মিজান মামা, বেটায় যেছা সময় বিপদ আপদে পড়লে, ওটা মতই ভাই দেখ, বলো, রাখে। না, ইটা তো ঠিক আছে, কিন্তু আমার কথা হুনো। আমার কথা অইলো, আন্দু তো বালা ঘরর ফুয়া। বালা, জি, জি। হে কিতার লাগি মনাইর মতো একটা করাপ্টেড ফুয়ার লগে থাকতো? জি, করাপ্টেড কিতা? করাপ্টেড মানে খারাপ, মানে মুখে মরছে আর। অয়, অয়, হাছা কথা কইছইন। এ তার মুখে মরছে, দুই টুটে মরছে, টুট সামলাইতে পারে না। ওই দুকা, আন্দু পাতার লগে লগে থাকে, দুইটা টেকা পায় না। আর কথায় কথায় খালি টেকরায়, খালি টেকরায় মাথার মাঝে। না, না, টেকর তো খাইবো, টেকর খাওয়ার বুদ্ধি তো তার গেছে। কথায় আছে না নি, সৎ সঙ্গে স্বর্গবাস, অসৎ সঙ্গে সর্বনাশ। আমার কথা অইলো, হে বালা মাইনষর লগে থাকতো, খারাপ মাইনষর লগে কিতার লাগি থাকতো? বালা মাইনষর লগে থাকলে বালা কাম পাইলো নে, বালা একটা উন্নয়নর কামো লাগলো নে, সমাজর লাগি একটা বালা কিছু আশা করা গেলো নে তার গেছ থাকি। তে যাইগি মেম্বার সাব, ও মেম্বার সাব, আরক কথা মনো অইছে। কিতা? আমরার অলিচ্ছার খবর কিতা? পাইছইন নি? হায় রে, অলিচ্ছার আর খবর কিতা? অলিচ্ছার আর খবর কিতা? অউ তান দামান যে মনাই, মনাই যেলা মুখে মরছে, মুখ টান, অলান ঠিক মনাইর হড়ি, মানে অলি মিয়ার পয়লা বউ। এনো মুখ টান। বেটা সহ্য না করতে পারিয়া, বিরক্ত অইয়া, বেটা গিয়া নু আরক বেটিরে বিয়া করি লইয়া বাড়িত আইছে। ইয়া আল্লাহ, ইয়া আল্লাহ। ও মেম্বার সাব, হ্যাঁ? আপনে যাউক্কা, আমি যাই, এক চক্কর মারি যাই। এই দেনি? যাই, যাই, যাই। আচ্ছা, যা। আছে নি 100 টাকা বাংলা? অখন নাই, ইনিও নাই। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। ইয়ে কুন ফাঁকতালে পড়লাম বা, ইয়ে অলে লইয়া। কি ইউনিয়নর কাম করতাম না অতার সংসারি বিচার করতাম? না মুখটানগিরি করবো, মুখটানগিরি করবো, সুখে থাকবায়। খালি আল্লাহর ফুয়ান ঠিকঠাক অইবা, মনাই কমিশনে বেশি মারছে। মনাই কমিশন মুখে মারছে। আমিও তো তাই মারছি, মুখে মারছি। কইবে? যা মালি। এ দেরাতি সাজিয়া। আইয়া। মরি যা, মরি যা, আইয়া কিতা আছি? আইয়া কিতা আছি, এ? আইয়া কিতা? এই বাচ্চা, তুমি এক ইয়ার্কি করতে, এক ইয়ার্কি করতে। কিতা অইছে? ডাকতে ডাকতে যে আমি মরি গিয়া, তুমি জানো আর দেয়া। কামো আছলাম, কিতা কও? এ, আমি তোরে ডাক দিছি, আমি তোর স্বামী, তুই অইলে গিয়া আমার স্ত্রী। তোরে আমি ডাক দিছি, ডাকার সাথে সাথে কাম থাকলে হাতে ফালি যাচ্ছে। তুই চাইয়া কইয়া, "কামে আছে, কামে আছে।" ওটা কুনু মাত অইলো নি, হে? কামো আছলাম, কামো কিন্তু জুজ্জাত করিয়া আইতাম। ওই রে গো জন, তুমি তো আমারে বুঝাই যায়, বুঝছো নি? তুমার অত জুজ্জাত করতে অইলে তুমার সারাদিন লইয়া টান দে। এ রে, আগে জানতাম না গো জন, তোর মায়ে কইছইন তুই কামো যে চালু। অখন তো দেখা যায় তোরা 6 সপ্তাহ বাদ। মাত্র তোর পেট আর আমার পেট, দুই পেটর রান্দা সারাদিন দেখি রান্দোস। অইছে, আমি তুমার লগে মাতিয়া পারতাম নায়, আমার কাম আছে, আমি যাইয়ার। এ দেখা যাচ্ছে, আচ্ছা, আমি একটা জিনিস বুঝলাম না। কোথায়? আমি তোরে ডাকিয়া আনলাম বারে এখানে, ওখানে বাতাস খাইতে, আমার লগে দুই গাল গপ করতে না, তুই গপ হবো না, তুই বেল্লাতি যাইয়ে গিয়া, তুই কি দান দিয়ে এখানে হয়ে গেছে, তুই হে দিলে ভালো গেছে, তুই যাইতে কি? কিতা কইছো? আন্দু তুমারে ফালাই গেছে কি? মানে কিতা? মানে ওই যে গিয়া আন্দুর বাচ্চা সান্দিও করছে কিতা হুনতায়নি। অন্য মেম্বারে আইয়া আমার লগে উল্টা পাল্টা মাত মাতের। ও আমি উঠিয়া কইলাম যে সামনে বছর আমি ইলেকশনো খাড়াইমু। এ উঠিয়া কয়, হে ভোট দিত না, দিত না, মানষরে উঠাইবো, মেম্বাররে ভোট দিতা, বুঝছো নি? আমার লগে উল্টা পাল্টা করছে মেম্বারর পক্ষ লইয়া, তারে উঠে, তুই আমার লগে তার কুনু দরকার নাই। তুমার মাতে কথায় বুঝরাম, তার তো কুনু দুষ না, দুষ তো তুমার। তুমি মনে কর তারে উল্টা পাল্টা কুন্তা কইছো, আর লগে মনে কর মারছো তারে, নানি? ওই যে মারছি, অখন বেশি তুই মারতে তাইলে তোরে মারমু। মিজাজ কিন্তু খুব গরম, বুঝছো? কিতা কইছো? কইছি। আমারে মারবায় না নি? অয়। আমিও আন্দুর লাখান তুমারে ফালাই থুই যাইমু। আমি ঠেকাত, তুমি গেলে যে আমি ঠেকাত। আচ্ছা ঠিক আছে, তুমি ঠেকাত নায় তো? না। তা আমি যাইমু কিন্তু। যা, জি তোর বাবু, এ বাচ্চা, কইছি। তোর বাবু তোর ভাইয়ে তুকাইয়া পার না, তোর বাবু নাই বাড়িত, তুই কার কাছে গিয়া থাকছিস? এরে হুনো, আমার বাপরে লইয়া উল্টা পাল্টা কুনু কিছু মাতবায় না। আমার বাপে গেছইন, ঠিক মতো আইবা তাইন বাড়ি। যা, এই, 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 এই। আমি যাইমু গি। দূর হর গিয়া, দেখো। সিফা দেবার বাচ্চা, সিফা দেবার বাচ্চা। আরে ভাই, দেখছি নিজর আক্কলে, ভাই, দেখছি নিজর আক্কলে। টেকা পয়সা না জমাইয়া বিয়া করে কুন বিয়াক্কলে? টেকা পয়সা না জমাইয়া বিয়া করে কুন বিয়াক্কলে? আরে ভাই, দেখছি নিজর আক্কলে, ভাই, দেখ। তোরে মরা জুতাও। যাইরাম গি। থাকো তুমি। খাড়া বে, খাড়া, আসলে এদিকে নেই। জি, যাইরাম গি, থাকতাম না তুমার ঘরো। এ, খাড়া বে, যা, যা, যা। কিতা রাখছো? দামান বেটারে কল দিছলে নি? দিছলাম, তুমার দেখা মনে অয় ফোন খালি কাটিয়া দে। আমি কুনুদিনও ভাবছিলাম না আমার কপালো যেন অত দুর্গতি আইবো। আমিও বাপর ঘরো বেটি দেখবায় নি, আমিও হতিনর ঘর করা নায়। যাইমুগি দরকার লাগলে আমার বাপর বাড়ি। বাপর বাড়ি গিয়া কিতা করবায়? তুমার ভাইয়াইন্তে জাগা দিবা নি, দিবা তুমারে বাড়ি? মাই গো মাই, তুমার গো মাই, যে মুখ। মুখ না অইলে দিলে খাওয়াইন লাগে নি বাইচ্চা। ও মুখর কারণে তুমি হতিনর ঘর করা লাগবো। এই গুলামর ঘরর গুলাম, আমি তোর মতি গতি কুন্তা বুঝি না। তুই আমার ফুয়া বে, তোরে আমি পেটো লইছি। তুই দেখি আমার পক্ষে টানস না, তুই তোর বাপর পক্ষে টান রে। মাই গো মাই, বাপর পক্ষে টানমু না, তে কার পক্ষে টানমু? তুমারে গো মাই আল্লায় দিছলা এক মুখ, ও তো মুখ টান বেটি। তুমি যদি মুখ টান করতায় না, আমার বাপর লগে মাইর করতায় না, তে তুমার ঘরো আইয়া হতিন আইয়া চাপে নি? এর লাগি বেটা গিয়া হতিন এগু লইয়া আইছে তুমার লাগি। যেলা বাপরে রে গুলাম বাইচ্চা, ইলা নায়। আমি হতিনর ঘর করা নায়। আমার দুই চোখ যেবায় যায়, আমি অবায় যাইমু, কিন্তু বুঝবে মজা পরে। যাওগি, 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 তুমি যাওগি, যাওগি, যাওগি। আর তুমি গেলে কেন কুন্তা অইতো না, আমি বাবা আর আমার নয়া মা থাকমু দোকানো বাড়ি। ওই, ওই, ও ঠিক কথা কইছত রে পুত। তোর মা যেবায় ইচ্ছা অবায় যাউক। আমি আর তুই আর তোর নয়া মা থাকো। ওই। হাসানি। আর মুখ লম্বা করলে অইতো না। কাম যেটা গটাইবার গটাইলি। ই বিয়া আমি মানি না, আমি মানি না কইয়া দিলাম। একটু অপেক্ষা করো, আমার দামান গুতাই, তো তুমারে মজা দেখাইবো। তুমার দেখা মনে অয়, তুমার দেখা মনে অয় কিতা করবো? তুমি যেলা তুমার দেখা মনে অয় জামাইনও গুলা। ও তো মুখ টানতে না তুমার দেখা মনে অয়। মানষে যদি এখান কইয়া, তো এখান কইয়া বই থাকে। ওলা তুমি ওলা। এই কেমন? ও ঠিক আছে, আমি যেলা আমার ফুয়া ওলা, তুই যেলা তোর দামান ওলা, যাগি তোর দামান্দর গেছে। ও, হুনছস নি? হুনছস নি বেহায়া বেটার মাত? আমি কেনে যাইতাম গি? আমি যাওয়া অত সুজা নায়। গেলে তুমার বউ বউ যাইবো। আমি কেনে যাইতাম গিয়া? দেখো, দেখো, আমার বউ যাইতো কেনে? আমি ওটা বিয়া করি আনছি, ওগু থাকবো। তোর বুঝে না, তুই তো থাকি। দেখা যাইবো নে, কে থাকে আর কে যায়? তুমি যাইবালে তুমার দেখা মনে গেছে যা। আমার আছে মা, নু থাকুক। তুমি যাও, তুমার দেখা মনে গেছে যাও গিয়া। ঠিক আছে। জানে কর বিপদ, তোরে আমি আছাড় মারি মারি ফালাই দিতাম। তুই মুখখানি তো কন্ট্রোল করি না। চুপ! আর মাতিস না। মাতমু বলে, মাতমু। তুমি যদি আমার মুখখান কন্ট্রোল করিয়া থাকতে পারি, থাকো। আর নাইলে যেবায় যাবায় বাড়িয়া যাও গিয়া। এই গুলাম বাইচ্চা, কইছি না নি, ই বাড়ি থাকি যাইতাম নায়। ই বাড়ি থাকি যাইতে অইলে আমার লাশ যাইবো। একটু অপেক্ষা কর, তো লাশ অইয়া যাইবে নে। এ বাবা, না ভাই, দেখি তা কথা। চিন্তা নাই, ঘরো আছে। দেখলেই জানি। ও। ইতা মেলানি, এলানি কই যাইবো রে? এ গুলাম বাইচ্চা, মোবাইল দে, আমি আমার দামানরে ফোন দিতাম। দেখ না ফোন। আই দেখো মাই, কইলে আমি তুমার দেখা মনে অয় ফোন দে, ধরে না, ধরে না। দে ফোন, বিচার করি অন্য এটা আমার এটা। দেখবায় নি, কাটি কাটি দিব, দেখবায় নি। মুখ বন্ধ কর। ও। এটা কাটিয়া দেন কেনে? জানি। আমি দেখো। ফোন ধরতা বাবা, ফোনটা ধরি না। ধরতো নায়, ফোন ধরতো নায়। এরে, কই গেলে গো? ও, এই যে, তোর মা ডাকে রে। ওই, আমার মা ডাকে নি, আমার মা ডাকে। যাও, আমার বাচ্চা, জানে কোন বেটাকে ফোন করে না কেন, আমি কোন জ্বালাত পড়লাম। ধর রে বাবা, তোর আল্লাহর দোহাই লাগে, ফোনটা ধরিলা। দুষ করে তারা, আর দুষ করে আন্দিমার উপরে, সব দুষ আন্দিমার উপরে আইও। আমি একটা জিনিস চিন্তা করি পাই না, মাইনষে যেন কয় এখান, বেটায় মাতে পাঁচখান, বাপ রে বাপ। আর বাদে ঘুরি ফিরি দুষ কার? আন্দিমার। তুমি কেনে মাতিলায়? আমি মাতিলছি, আমি নিজেও জানি না আন্দিমায় কোন সময় মাতছি। তারা খালি আমারে ফুলাফুলি করে বা শুনায়, আমি আর তারার লগে থাকতাম উঠতাম না। কে গুয়া? ও। কিতা রে, ও আন্দু। কিতা? মাছ খাস চান্দু। একলা একলা মাতস কিতা? বুঝাইয়া কছাই বাইরে। কিতা আর বুঝাইতাম? আমার উস্তাদ মনাই কমিশনে, মাইনষে দুষ করে আর বাইশ পড়ে আমার উপরে। ওহো, বুঝছি, বুঝছি। আইজ মনে কর তোর উপরে বেশি বাইশ পড়ি গেছে, নায় নি? মেম্বাররে পাইছলা রাস্তাত। মেম্বার উঠিয়া কইছে, "ও বা মনাই কমিশন, তুমার হউররে তুকাইয়া পাইছো নি? না তুমি তুকাইরায়?" মাই, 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 কি বেটায় কইবো? সব রাগ নু বেটায় আমার উপরে মিটাইলো। ও, বুঝছি, বুঝছি। এক বায়দি জাল, অন্য বায়দি মিটাই। ওই, আমার লগে পারো। তুমার উপরে সব জুলুম। ওই, ওই, জুলুম। জুলুম, জুলুম। আমার মুখে পারইন না, আর কেউর মুখে পারইন না। ই সময় মেম্বারে কইলো না নে বেটায়, বুঝছি। যে তুমি তুকানিত যাও। এই দুনিয়া বড় মারাত্মক এক দুনিয়া। তুমি চালাই কিন্তু মাততা পারতা নায়, মরতায়, বুঝছো? মাতবায়, মাইত্যা মরবায়, বুঝছো? বাঘের লাখান মাতবায়, কিছু তর্ক বিতর্ক আমি চিনবো তো, আমি চিনবো তো। আমারে দেখলে বাঘে বইছে না নি এক গাটো পানি খায়। আর হে তো মানুষ, কুনদিন কেস কমানে লইয়া পড়ি দিমু। দেখবা আন দুনিয়া কিতা। হুনো, ও, পারা মারতো না, পারা মারতো না। আমি দেখলাম তো, এক কুদাম যেমনে মারে, বিলাইর লাখান চুপ অইয়া বইতা, কুন্তা মারতো না। জবান বন্ধ। ওই রে বা, আমি তুরা দৌড়াত আছি, নাইলে আমি মিয়া কোন দিন কেস কুমারি গেলা কিনে, হ্যাঁ? আমি খালি কেস তো, খালি কেস আর কেস। ইউটারে কিতা করো? সালাম আলাইকুম। ও ভাই, আসসালাম, ওয়ালাইকুম আসসালাম। কিতা, ঘটনা কিতা? ও, আপনার মাত মাতরাম। ও যে আমার উস্তাদ মনাই কমিশন, তাইন ভাইয়া রাস্তাত আপনারে রাগ করলা না নি? ও রাগ আমার উপরে মিটাইছইন, ফুলা বেটা দাঁড়ছে বাড়িত গিয়া। ও বা, যারে নিরাই সিরাই মাইনষে পায়, উইরা এরে মারে। ফুটবলর লাখান খালি শটায়, শটায়। শটায়। ও তাইনরে ও শটানি শটার মনাইয়ে। অউ কথা। মনাই কমিশনর তো পুরা বাস হামাই গেছে রে। বাস হামাই গেছে মেম্বার? কিতার বাস? বাবা, বুঝে কও চাই। আজকে ওলা বাস হামাই গেছে না? ওই, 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 ওই। হায় রে, ই বাস, ই বাস নায় তে হুনো। অউ থুড়া আগে দেখি মনাই বেফানার লাখান দৌড় আরম্ভ করছে। তারে আটকাইয়া জিকাইলাম, "কিতা অইছে রে মনাই, ইলান দৌড়স কেনে?" হে আমারে বিস্তারিত ঘটনা কইছে, তার বউর লগে বুলে কিতা গেজার বেজার, গেজার বেজার করছে। অখন বউয়ে নু রাগ করি বাপর বাড়ি গেছেগি। অখন আমার আতো পাও ধরা শুরু করছে, তেল মালিশ করা শুরু করছে, আমি তার লগে যাইতাম হউর বাড়ি, বউরে আনিয়া দিতাম। আমি ডাইরেক্ট অ্যাকশনো মারি দিছি, কইছি মুটেও নায়, মেম্বার ইতাত নায়, তোর মুখে তুই মরছস, তুই মরিতা। মারছে কেসকা আন্দি মিয়ার লাখান, বুঝছো নি? মানুষ মরে মুখে আর মাছ মরে লেঙ্গুরে। আমার লগে বেটা রাগ করছে গিয়া বউর মুখে মিটাইছে, গেছেগি নি বেটি, যাওগি ভালা অইছে। ইগু তো শয়তান, বাস্তাটা শয়তান। কুন দিন, কুন দিন মেম্বার সাক্ষী কইরা গেলাম তুমারে, আন্দি মিয়া কিন্তু কেসকা মারি লিয়া পড়ি যিবা, তাইন যেলা কইছি ওলা, যেলা কইছি ওলা। বা আমারও কিতার লাগে? হুনো। খালি তুরা বেশি বাস। হুনো, আমি কই তুমারে, উস্তাদর লগে উস্তাদি করতায় না, চাকরি দিলাম তাতায়, মানতায়, বুঝছো? সম্মানীরে সম্মান দেয়, যে সম্মানী অসম্মানী অই যায়, তারে কেসকা মারি লইয়া পড়ি গিও। আন্দি মিয়া কুন দিন তাইন কেসকা মারি লইয়া পড়ি গেলা নি? কিতা লাইন করইন না জানোইন মেম্বার? ও 500 টেকার লুভে। আন্দুরে, তুই আর কেসকা মারি লইয়া পড়া লাগতো নায়, তার বউয়েউ তারে কেসকা মারি লইয়া পড়বো। ই ঘটনা কেনে অইছে জানো নি? কেনে? হায় রে হায়, তার মুখর লাগি। হে তো মুখেউ মরছে। মুখে আমি মরছি ঠিক আছে, আমার মুখে তুতায় আমার বউ আইছে আমারে ফালাই। কিন্তু কথার লগে কথা অইলো গিয়া, আব্বার এখান কথা কই, আপনার আর কিতা অইছে ঘটনা? আর কিতা অইছে রে বাবা? তুমার লাখান আমিও মুখে মরছি। গেলে আমার কিলা? কিলা না বা? আমার ফুড়ি তুমার মুখর কারণে ফালাই আইছে, আর তুমার হড়ের মুখর কারণে আমি বিয়া এখান করছি। আমার তো লাভ অইছে। বাবা রে বাবা, তুমার লাভর লগে আমারও লাভ অইছে। আমি একটা নায়, দুই দুইটা মা পাইছি। এরে হালা বেটি যাও নিয়ে এখান কথা। ইখানে তুমার তানে বাড়িত আমি আইছি না লাভ লস দেখার লাগি। তুমার বইনরে কও, বালা যদি তাই চায়, সুবে সাবে বাড়িত যাইতে কি নাইলে অবস্থা খুব খারাপ অইবো। এরে, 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 আমার বাড়িত এত লম্বা লম্বা মাতিও না, আমি যাইতাম নায়। এরে রে, গর্দন বাসা বেড়াছেড়া করিস না, বুঝছস নি? আইও যাই কি বাড়ি? আমার বড় পেটে মুখে ধরছে, বুঝছস নি? তোর ফাওতে ধরে যাইতে না বউ, বুঝছস নি? তোরা লার যাই, আমার ভুল অইছে, আমি ক্ষমা চাইয়ার, আইও, আইও যাই, আইও। কইছি না নি আমি যাইতাম নায়, তুমি তুমার যাওগি। ও বেটা দামান, আমি তুমারে তো অত করি কল দিলাম রে বা, তুমি তো আমার কলটা ধরো না, খালি কাটিয়া দেও, খালি কাটিয়া দেও। ও পুত, তুমি যখন আইছো, তো সমাধান খান করিয়া দিয়া যাও রে পুত, আমি হতিনর ঘর করতাম নায়। মাই গো মাই, তুমি কইরা সমাধান করিয়া দিতাম, বুঝছো নি? আমার সমাধান আমি কিলা করতাম, আমার আকেল কিতা বেটা? আমার আকেল বুদ্ধিয়ে, বুঝছো নি, কুনু কিচ্ছু ধরের না। আমার বউরে কিলা, কিতা বেটা? কইলে তো বিয়া গো। তুই তোর বইনর মাথা থাকি উঠি। অখন আমার বউরে কিলান লইয়া যাইতে আমি অউ চিন্তা কররাম। আর ইখানর সমাধান কিতা? বাবায় যেহেতু বিয়া লাগান করিলাইছইন গো মাই, তুমি মানিলাও, কিতা কবা? অয়, অয়, আমার দামান্দে তো ঠিক কথা কইছে। হ্যাঁ? হুনলে নি গো মাই? তোর জামাই আর তোর বাপে একই গান গাইরা। ও মাই, তুমার ইতা ফালাইয়া তো, তুমার দামান্দরে কও যাইতা গি, আমি যাইতাম না তান লগে। কিতা কইলে বাচ্চা? যাইতাম নি? তুই কিতা যাইতে নে বলে, তুই যাই। কতবার কইতাম যাইতা গি, যাওগি না কেনে, হ্যাঁ? বেহালা লাখান বারবার করি কিতার লাগি? বুঝি যাইছি, তুই যাইতে না। সেদিন নিজে যাইতে চায় না, তারে দূরে নিয়া সংসার করা যায় না, বুঝছো? আমার হউরে যে কাম করছইন, আমার হউরে ঠিক করার লাগি, আমি মনাই কমিশনে অখন যাইমু, যেছা বেটার ফুরিকে একটু গিয়া হেঙ্গা করমু, যাই আর কি। না, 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 তুমি ই কাম করিও না। আমি যাইমু তুমার লগে বাড়িত। তুমি ই কাম করিও না, আমি হতিনর ঘর করতাম নায়। দেখছো নি আব্বা, কথা আছে নি, সুজা আঙ্গুলে ঘি উঠে না, আঙ্গুল বেঁকা করছে। কিলান দেখছো নি, আমার ফুরি জাগাত আইছে। অয়, অয়, তুমার হড়িয়ে উল্টা পাল্টা করছিলা। অউ আমি অলি মিয়ায় আঙ্গুল বেঁকা করছি, অখন জাগাত আইছে। আব্বা ঠিক কথা কইছইন আপনে। আপনে আঙ্গুল বেঁকা করায় বেটি আরোগু ঘরো আনায়, আমার হড়ি জাগাত আইছইন, ঠিক আইছইন। অখন আমি যাইগি আব্বা, হি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, যাইগি, ব্যাগ লও, ব্যাগ লও, হ্যাঁ? ওই দিলা। হ্যাঁ? যাইবা, যাইবা। অখন আইতে যখন খুশির সংবাদে পৌঁছায়, মিষ্টি মুখ করিয়া দাও। মিষ্টি খাওয়া যায়নি। এ যা লইয়া, লইয়া। আমি করে দেয়। যা, যা লইয়া, মিষ্টি খাই যায়। মিষ্টি খাই যায়, একটা জায়গায় দুইটা খাইবে। মিষ্টি খাই যায়, বাদে যাই। মিষ্টি খাই যায়। আমি কোনোদিনও পারছি না রে, হতিন লইয়া যাইমু কেন? মাই গো মাই, ইখান তো তুমার কর্মর ফল, দেখছইন নি আপনারা? আমরা মিষ্টি খাইমু, তাইন মিষ্টি খাইতা না, কারণ অইছে গিয়া, তান তুতা বেশি বাড়ায়। আমার হরি তুতার দস্তুরে ঘরো আনছইন, আমার হউরে আরক বেটি, হসিনার সংসার কররা খুব খেয়ালে।